สมัย เปิ้นยังมาไก๋กับโบราณแต่ก่อน เปิ้นเก็บบ่เฒ่าแม่ปอน เซาะซื้อของปอน แต่ก่อนตึงบ่มี บ่าเดี่ยวลูกใค่มีตังค์ 2,000 ไปขี่รถยนต์ โอ้โห นักแก่กันเนาะ เจ้าเอ๋ย สมัยบ่าเดี่ยวเปิ้นพัฒนาก๋าน มันบ่เหมือนโบราณสมัยแต่ก่อน เปิ้นเก็บบ่เฒ่าแม่ปอน ซื้อของปอน แต่ก่อนยังบ่มี สมัยบ่าเดี่ยวปอนได้แค่ 3,000 บ่ว่าจะรถยนต์และก็ทีวี สมัย 3G 4G เทคโนโลยีมันยังเข้าเวยเจ๊งเนาะ มันไปต๋ามสมัย กั๋นเฮาบ่เฮียนก็ลดได้ก้นละอ่อนไปต๋ามเฮาเน่อ สมัยอินเทอร์เน็ต www.com เป๋นเงินเป๋นทอง อันนี้มันของหาเทียม เออเจ้า สมัยแต่ก่อนมันบ่เหมือนบ่าเดี่ยว นุ่งผ้าต้อยซ้ำเตี่ยว มันซ้ำเมืองกั๋นมา บอกว่างามมากิ๋นหูกิ๋นต๋า สมาจมปอกเกี่ยวหนังสองฟอง ใส่ละกั๋นไปให้สามสาย เปิ้นมันจะต๋ายก็ผ้าดำหอม เอาหำแดงอาตีแปะ มาตอบให้จะบอกคือน้อง แม่ มาขอเครื่องของเจ้าแม่ ก็อาตันแต่งนุ่งสิ้นตอนดิน ต้องใส่เสื้อดำมาบอดินนะ เขาผมมาปาดหอยเต็มดอกเอื้องเตย ใส่หลักตัดยศ ปอเปี้ยวเงินมันก็ยังมาเปิ้นเปิ้นเต้าหกยอมดี แล้วยังโซ่ให้ยังมาห้อมล้อม ห้อมหาเขาไง ห้อมหาคนเฒ่าแต่ก่อน เจ้า พ่อปี้น้องไตมันแต่งตั๋วมาแต่กี้เนาะ เจ้า งามเจ้า งามมาก มันจะยั่ว จะยั่ว เจ้า นะ เองพาป้าเข้าไปงานในวัด ครูบาเจ้าเอาบาเนามาองค์ ของที่มีกองหลวงเขาก็เกมองเสิร์ฟผู้ที่เขา ที่เจิงตกตลาดนอกเมือง โอ้ สมัยคนเป๋นผู้เป๋นเจือ ตะกี้ตั้งลูกกับปี้น้องไตใหญ่ นี่แหละนะ ไม่สุภาพ สวัสดีป้อเลี้ยง ก็ขออนุโมทนาบุญด้วยเด้อ ขอยกมือ 10 นิ้วไหว้สา พระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระธรรมเจ้า พระสงฆ์เจ้า น้อมไหว้สาปุญญาบารมีธรรม พระเดชพระคุณพระเถรานุเถระ เจ้าคณะพระสังฆาธิการ สามเณรเจ้าจุ๊ต๋นจุ๊องค์ด้วยความเคารพยิ่ง ครับผมยินดีต้อนฮับเข้าสู่รายก๋านสะปะเรื่องเมืองล้านนานะครับ มาแล้ว มาแล้วเน่อ อาจ๋ารย์ป้อหนานไกรสอนนะ ทุกวันอาทิตย์นะครับ เวลา 8 โมงเจ๊าเถิง 9 โมง ก็มาฟังป้อน้อยป้อหนาน ป้อจันวัดเนาะ นะครับ จะได้น้อมนำเรื่องราวต่างๆ มาเสนอหื้อป้อแม่ปี้น้องท่านผู้ฟังนะครับ ได้ยินได้ฟังกั๋น เป๋นกู้เป๋นกีมกั๋น คนเฒ่าคนแก่นะครับ ในวันหยุด วันติ๊ดเน่อ ก็มาฟังกั๋นนะครับ แฟนรายก๋านป้อจ๋ารย์ป้อหนานไกรสอนก็มีปอสมควรเนาะ แต่บ่นักเต้าใด ก็เปิ้นฟังกั๋นหลายอยู่นะครับ แฟนรายก๋านของป้อจ๋ารย์ป้อหนานไกรสอนนะครับ ก็ฟังกั๋นหลายกั๋น หลายตี้หลายตางอยู่นะครับ วันนี้ป้อหนานก็จะได้มานั่งอู้จ๋าป้อแม่ปี้น้องท่านผู้ฟังนะครับ ในเรื่องฮีตกองของบ่าเก่า เรื่องปัญญา ภูมิปัญญาเนาะ เรื่องของจ๋ารีตฮีตฮอย บ้านเฮาเมืองเฮา โบร่ำโบราณนะ ปู่ทวดย่าเฮาเปิ้นได้สร้างได้ทำมานะครับ บรรพชนบรรพบุรุษของเฮา เปิ้นทำหยังมา เฮาก็ทำสืบต่อกั๋นมาจ๋นเถิงทุกวันนี้นะครับ ก็เป๋นเรื่องดีๆ ตี้อยู่ในปื๊นบ้านล้านนาของเฮานะครับ คนเฒ่าคนแก่ตี้เปิ้นยังมีลูกมีหลาน เปิ้นก็สอนลูกสอนหลานไป เรื่องอันใดบ่ดีนะ เรื่องกิ๋นตานงานบุญอันใด เปิ้นก็ทำกั๋นไปอยู่เรื่อยๆ เนาะ อย่างออกพรรษาเนี่ย เปิ้นก็จะตานกฐินนะครับ ตานกฐินนี่วัดฝายหินของเฮานะครับ สถานีวิทยุนะ ตี้ป้อหนานไกรสรได้ออกนี่ก็คือ กฐินจะมีวันตี้ 30 ตุลาเนาะ นะครับ สิ้นเดือนนี้พอดีนะครับ วันตี้ 30 นะครับ ก็มาฮ่วมกิ๋นฮ่วมตานเน่อ ก็ป้อหนานก็ไปแทบจะทุกปี๋เลย เพราะว่าเป๋นสถานีตี้เฮาได้จัดรายก๋านนะ ฮู้ป้อแม่ปี้น้องต้านผู้ฟังได้ฟังกั๋นนะครับ พระสงฆ์องค์ข้าเจ้า ครูบาอาจ๋ารย์ต้านเจ้า หลายต้านหลายคนนะครับ นักวิชาก๋านเกษตรตังหลายนี่ ทนายความ โอ้ นักแต๊ๆ เลยนะครับ มีหลากหลายเรื่องราวนะครับ ในสถานีวิทยุ 104.50 นะครับ วัดฝายหินนะครับ โอ้ เปิ้นฟังกั๋นนักกั๋นหลาย เพราะว่าพระอาจ๋ารย์เปิ้นทำดีมากๆ เลยนะ ทำดีมากๆ ตี้เปิ้นได้ดูแลห้องส่งสถานีเนี่ย พระอาจ๋ารย์พระครูสมุห์วิศวัฒน์นี่นะ โอ้ สถานีอื่นบ่ใจ้อย่างอี้เน่อ อู้แต๊ๆ นะ นี่นะ โอ้ เวลาดีเจหยังมาอู้ตังหลายเนี่ย จะมีตังอินเทอร์เน็ต เฟซบุ๊ก ไลน์ มีไลน์ มีอะหยังตี้เปิ้นทำขึ้นในยูทูบอะหยังปู้นน่ะนะครับ เปิ้นจะเอาเสียงตี้เฮาอู้เฮาจ๋าเนี่ย ไปออกกำนึ่งนะครับ บ่ว่าใผคนไหน พระภิกษุสงฆ์องค์ใดเปิ้นมาอู้มาจ๋าเนี่ย พระอาจ๋ารย์เปิ้นจะเอาออกยูทูบนะ ออกตางอินเทอร์เน็ต เฟซบุ๊กปู้น โอ้ จัดดี สถานีอื่นบ่หันเยียะ บ่หันทำเนาะ โอ้ อาจ๋ารย์นี่ยอดเลย เพราะว่าผู้คนตังหลายจะได้ฟัง ฟังบ่ตัน เปิ้นจะได้ฟังในอินเทอร์เน็ต เฟซบุ๊ก เป๋นสิ่งดีเลยนะครับ พระสงฆ์องค์ข้าเจ้าเปิ้นก็หลั่งไหลกั๋นมา โอ้ คนไหนก็อยากจะมาออกวัดฝายหินเนาะ วัดฝายหินนี่เปิ้นทำดีมากๆ เลยนะ ห้องส่งก็ทำ โอ้ สุดยอดเลย กล้องส่องไปตางตี้เฮานั่งอู้จ๋า สถานีวิทยุนะ มีบุ เป๋นห้าหกตั๋ว เปิ้นตั้งเป๋นแถวนะครับ เปิ้นจัดก๋านงานอะหยังตี้เปิ้นถ่ายทอดสด เปิ้นก็ทำไปอย่างสุดยอดเลยนะ ถ่ายได้ยินตึงเสียง ได้หันตึงภาพโตยนะ อันนี้เป๋นเทคโนโลยีนะครับ ตี้วัดฝายหินเฮาได้ทำนะครับ ครูบาอาจ๋ารย์ต้านเจ้าคนไหนมาอู้ออกอากาศนี่ ถ้าอาจจะหันตึงภาพ จะได้ยินตึงเสียงโตย เออ นี่แหละครับ เป๋นสิ่งดีๆ เลย ตี้เฮาป้อน้อยป้อหนานป้อจ๋ารย์วัดนะ ได้มีบุญมีวาสนา ได้มานั่งอู้จ๋าป้อแม่ปี้น้องต้านผู้ฟังนะครับ ในเรื่องฮีตคองของบ่าเก่านี่ ป้อน้อยป้อหนานนี่นะ เออ มันจะมีหลายหลากเรื่องราวเนาะ เรื่องของมื้อจันทร์วันดีกานะ หรือว่าจะทำพิธีกรรมต่างๆ นะ จะเป๊กตุ๊บวชพระขึ้นบ้านใหม่ ตั้งศาลพระภูมินี่ อันนี้เป๋นกิจของป้อน้อยป้อหนานเนาะ เออ ยกเสาเอกกา กิ๋นแขกแต่งงาน ฮ้องขวัญแต่งงานกา เนี่ย จะหามื้อจันทร์วันดีเนี่ย วันฟ้าตี๋แสง เสร็จสอง เสร็จสี่ เสร็จหก หยังกาเนี่ย เฮาต้องฮู้ ต้องศึกษาเรียนรู้นะครับ เรื่องของมื้อจันทร์วันดีนะ เกียงห้าเก้า สี่ทิศกับจันทร์หยังว่าไปนะครับ เออ นี่แหละ ในปื๊นบ้านล้านนาของเฮาเนี่ย มีของดีนักนะครับ คนสมัยก่อนนี้เปิ้นนับถือแต๊เลย เรื่องของของดีตังหลายปื๊นบ้านล้านนาของเฮานะ บ่ว่าจะเป๋นเรื่องกระท่องกระถา เรื่องของจารีตฮีตฮอย เรื่องของ คืดของจาหยังตังหลายนี่ คนสมัยก่อนนี่เปิ้นกั๋วลอ เรื่องของคืดนี่นะ กั๋วมากๆ เลยนะ แต่บ่าเดี่ยวมันก็มีผลกระทบเหมือนกั๋นนะ บ่ใจ้ว่าคืดบ่มีนี่บ่ใจ้นะ เออ ลองไปถมน้ำบ่อลอ น้ำบ่อฮ้าง น้ำบ่อตี้บ่าใจ๊ในบ้านในจอง ในไฮ่ในสวน หัวไฮ่ปลายนาอย่างนี้นะ เฮาไปถมนี่บ่ได้นะ คืดเน่อ อันนี้ยังคืดอยู่ แต่อย่างอื่นเขาก็เยียะก็ทำ เขาบ่กั๋ว บ่าเดี่ยวนะ เขาบ่กั๋วเรื่องของคืด คนสมัยใหม่นะ อะหยังเขาก็ทำไปเรื่อยนะ แต่คนเมื่อก่อนโบราณนี่เปิ้นกั๋วมากๆ เลย ถ้าจะไปถมน้ำบ่อกานะ เปิ้นบ่เอา เปิ้นกั๋วคืดนะครับ คืดนี่มันบ่หันตั๋ว พ่อแม่ปี้น้องต้านผู้ฟัง มันบ่หันตั๋วนะครับ อย่างเฮาไปถมน้ำบ่อเนี่ย มันจะเจ็บจะไข้จะเมื่อยหิมมากาบ่ขึ้นเนี่ย ลูกหลานบ่อยู่ถ้อยฟังกำ ครอบครัวแตกแยกนะ เป๋นอะหยังกับตั๋วเฮาเนี่ย มันแพ้ภัยตนเองนะครับ เอาไปถมน้ำบ่อนี่นะ เปิ้นบ่หื้อเยียะหื้อทำนะ แต่ก่อนแต่หลังมานี่เปิ้นห้ามกั๋นนักขนาด แต่บ่าเดี่ยวเขาทำกั๋นไปหมด ทำกั๋นไปหมด เมื่อก่อนนี้เปิ้นว่า ไม้บ่ดีเอามาตัดแป๋งบ้านแป๋งจอง อย่างไม้พร้าว ไม้ตาล ไม้ต้นหมากนะ หมู่นี้นะ เปิ้นบ่หื้อเอามาแป๋งหอยอเฮือนนี่นะ บ่าเดี่ยวเขาเอามาแป๋งหมด คนเมื่อก่อนนี่เปิ้นกั๋วแต๊ๆ เลยนะครับ ผู้ใดนะตี้ตัดต้นลานเนี่ย ต้นบ่าป๊าว ต้นตาลนี่นะ หรือว่าต้นหมากนี่นะ เปิ้นกั๋วมากๆ เลย เปิ้นว่ามันขึด แต่คนบ่าเดี่ยวเขาบ่กั๋วเนาะ เพราะมันเป๋นยุคพัฒนาเนาะ อย่างต้นปูเนี่ย ต้นปูเนี่ย เอาไปลากเครือมันมาขว้างมาทิ้งนี่นะ ดึงปูลงมาจากก๊างเนี่ย ปูเขาปลูกไว้ โอ้ มันนัก มันไปลากขว้างหื้อพ่องนี่นะ เปิ้นบ่หื้อเยียะเน่อ ลากเถาปูออกจากก๊างนี่นะ เปิ้นบ่หื้อเยียะ ถมห้วยถมหนองคลองบึงนะ น้ำบ่อก้า ปากถ้ำคูหาก้าอี้นะ ย้ายคันนาก้าอี้นะ คันนาก๋างต้งก๋างนาเนี่ย เอาไปย้ายคันนานี่มันก็บ่ดีนะ แต่บ่าเดี่ยวเขาเยียะไปเลยเนาะ ขยายฮั้วก้า ขยายบันไดก้าอี้นะ หอเฮือนเรือนดาวเนี่ย เปิ้นอะหยังหลายๆ อย่างตี้เปิ้นห้ามไว้นะ อันนี้คนแต่ก่อนนี่เปิ้นกั๋วเรื่องของขึดของจ้าของอะหยังตังหลายนี่ แต่บ่าเดี่ยวเขาทำ เขาเยียะ เขาทำกั๋น เขาบ่กั๋วนะ เข้าของเงินคำอย่างเนี้ย ตี้ป้อแม่ปู่ย่าต๋ายายได้เอาหื้อสืบๆ ทอดๆ กั๋นมานะ อย่างสัตว์สี่เท้า เป๋นงัว เป๋นควาย เป๋นอะหยังตังหลายนะ เป๋นไฮ่เป๋นนา เป๋นตี้บ้านตี้สวนตี้อะหยังตังหลายเนี่ย เปิ้นบ่หื้อเอานำไปจ๋ำหน่ายขายกิ๋นนะ คนแต่ก่อนเปิ้นบ่หื้อเยียะหื้อทำ แต่คนบ่าเดี่ยวนี่เขาทำหมดอะ ขายไปแผงตี้จัดสรรเนาะ บางตี้บางคนก็เขาก็ขายไป ไปซื้อตี้ใหม่เนาะ เพราะว่าตี้เปิ้นซื้อไว้เนี่ยมันแปงน่ะ ละขายไป 10 ล้านน่ะ ไปซื้อตี้อื่นตังไก๋ตังป้างตังไก๋ สัก 2-3 ล้านเนี่ยได้จัดกว้างกั๋น อันนี้ก็เป๋นความกึ๊ด ความกึ๊ดนึ่งคนสมัยนี้นะ เปิ้นเยียะเปิ้นทำกั๋น เขาบ่กั๋วเรื่องของขึดของจ้านะ เมื่อก่อนนี่เปิ้นกั๋วมากๆ เลยนะครับ เรื่องของขึดของจ้านี่เปิ้นต้อง คนเฒ่าคนแก่นี่เปิ้นจะบ่หื้อเยียะหื้อทำเลย สมัยก่อนนะ อย่างเฮาเข้าแพะเข้าป่าเนี่ย เฮาเตียวเอาไปนอนแพะนอนป่านี่ สมัยก่อนนี่มันขลังนะ เวลาเดินเข้าไปแพะไปป่า ไปนอนในแพะในป่าเนี่ย เอาจ๊อน เอาหม้อแก๋ง เอาอะหยังปากอะหยังตังหลายนี่ ไปตักกิ๋นน้ำในห้วยในฮ่องน่ะ อันนี้บ่ได้เน่อ ขึดเลย เปิ้นว่านะ ขึดเลย บ่าเดี่ยวยังขึดอยู่ ลองไปเยียะไปทำดิ ไปป่าไม้ดงนา ป่าคาดงถี่นะ จะไปนอนในป่านี่นะ เอาปาก เอาหม้อแก๋งไปตักเอาน้ำในห้วยในฮ่องนี่นะ เปิ้นบ่หื้อเยียะหื้อทำเน่อ คนสมัยก่อน บ่าเดี่ยวลองเยียะก็ยังขึดอยู่นะ ถ้าป่าไม้ดงนา ป่าคาดงถี่ตี้ไหนไก๋ๆ นะ คือระมัดระวังไว้ มันมีเตบุตรเตวดา มีสิ่งชั่วร้ายอยู่ในแพะในป่านะ คนแต่ก่อนนี่เปิ้นกั๋วมากๆ เลย สัตว์ตี้ถูกฆ่าเพื่อจะกิ๋นเนื้อนี่นะ ต๋ายแล้วก็ดี หรือว่ากำลังจะต๋ายก็ดีนะ เปิ้นห้ามใจ๊จ๊อนมาตักเลือดออกจากตั๋วสัตว์อันนั้นนะ งัวควายหมูอะหยังตังหลายนี่ มันก่ำลังดิ้นต๋ายอยู่ เปิ้นจะฆ่า เปิ้นจะล้มกิ๋นเนาะ เอาจ๊อนเอาปากไปตักกิ๋นนี่นะ บ่ได้ ไปตักเลือดออกมานี่นะ เปิ้นว่ามันขึดมากๆ เลยนะครับ เอ็นดูสัตว์อีกเนาะ นะครับ คนสมัยก่อนนี่เปิ้นกั๋วแต๊ๆ เลย เรื่องราวเหล่านี้นะ เปิ้นกั๋วมากๆ เลยนะครับ เสาหอเฮือนเดือนดาวอย่างเนี้ย ถ้ามันโยมันหยังไปเนี่ย มันเงี่ยง มันเอียงไปนะ แล้วก็ดึงปิ๊กมาคืน เปิ้นก็บ่เยียะนะ คนสมัยก่อนนี้เปิ้นถือมากๆ เลยนะครับ สิ่งตังหลายเหล่าเนี้ย เปิ้นเลยเอามา บอกหื้อกับคนสมัยใหม่นะครับ คนรุ่นใหม่นะ ได้เฮียนฮู้ว่า โอ้ คนเมื่อก่อนเปิ้นเยียะอี้เน่อนะ นะครับ เออ มันเป๋นเรื่องตี้ว่า คนแต่ก่อนแต่หลัง เปิ้นได้ ครูบาอาจ๋ารย์ต้านเจ้าเปิ้นได้บันทึกไว้นะ เปิ้นได้บันทึกไว้ คนแต่ก่อนนี่ คนเมื่อก่อนนี่มันเป๋นหอเฮือน เป๋นไม้ เป๋นอะหยังเนาะ ถ้าเฮือนหลังนั้นเนี่ยต๋ายไปสามต้านแล้วนะ ต๋ายไปป้อต๋าย แม่ต๋าย ปี้จายต๋ายนะ หรือแม่อุ๊ยต๋ายนะ ถ้าเฮือนไหนต๋ายสามคนแล้วนะ เปิ้นจะ เมื่อก่อนนี้เปิ้นจะรื้อใหม่ทำใหม่ เฮือนหลังนั้นน่ะ ถ้าต๋ายสามคนแล้วเปิ้นจะรื้อใหม่ทำใหม่นะ แต่บัดเดี่ยวเปิ้นบ่เยียะละ เพราะว่ามาเดี่ยวนี้ต๋ายกี่คนก็ เปิ้นก็จะมาสูตรมาถอนเนาะ คือพระสงฆ์องค์ข้าเจ้ามาสูตรมาถอน มาทำบุญ มาถวายขันข้าวก๋างเฮือนเนี่ยนะ บอกเทพบุตรเทวดาไล่ปัดเสนียดจัญไรมันก็อยู่ได้ เพราะว่าจะทำเหมือนสมัยก่อนนี่มันได้ละ เพราะว่าสมัยก่อนนี่มันเป๋นเฮือน เปิ้นฮ้องหยัง ตุ๊กอย่างห้างเฮือนนี่เนาะ เป๋นเฮือนไม้ไผ่มุงตองมุงคาหยังกาเนี่ย มันเตง่ายแป๋งง่ายเมื่อก่อนนะ อย่างบัดเดี่ยวโลกมันแป๋งอย่างดีแล้วเหรอ ทำเป๋นปูนซีเมนต์อย่างดีเลยนะ นะครับ บ้านจองห้องหอเนี่ยนะ เวลาเสนียดจัญไรสิ่งบ่ดี คนไปต๋ายบ่ดีในบ้านในจองกา ต๋ายเกิดลูกกา ต๋ายโหงต๋ายหยังกา อยู่ในบ้านในจอง ต๋ายแขวนคอกาอี้นะ เปิ้นบ่ทำเหมือนเมื่อสมัยก่อนละ เปิ้นจะเอาพระสงฆ์องค์ข้าเจ้านะ มาสวดมาถอนมาทำบุญบ้านเหีย มันก็ดีนะ เออ เอาพระสงฆ์มาสวดเจริญพุทธมนต์เหีย ตานขันข้าวก๋างเฮือนก๋างบ้านเหียนะ เสนียดจัญไรตังหลายมันก็จะบ่มี บ่เหมือนสมัยก่อนนะ ก็จะไล่สิ่งชั่วร้ายออกไปนะครับ เปิ้นจะพรมน้ำมนต์ เปิ้นจะตานขันข้าวก๋างเฮือนนะ ไล่เสนียดจัญไรตังหลายนี่ สูตรเปิ้นถอนนะครับ ก็เป๋นสิ่งดี เป๋นยุคนี้สมัยนี้เป๋นอย่างอั้นไปจริงๆ นะครับ เพราะว่าจะทำเหมือนสมัยก่อนนี่มันได้ละนะครับ เอาง่ายๆ เนาะ อย่างพระสงฆ์ข้าเจ้าเนี่ย สมัยพุทธกาลนี่เปิ้นบ่หื้อก๋ำสตางค์เนาะ สาตะรูปะรัสสะตะนะ นะครับ บ่าเดี่ยวบ่ได้ละ มันตรงกันข้ามสมัยก่อน เนี่ย เรียกอะหยังก็ดี ดีซื้อ ดีใจ๊สตางค์ ดีใจ๊ปัจจัยหมด พระสงฆ์องค์ข้าเจ้านะครับ อยู่วัดก้าน้ำนะ น้ำประปาก็เสี้ยง ทุกเดือนต้องเสี้ยงนะ ก้าไฟฟ้าก็ต้องเสี้ยง ก้าไฟนะ ก้ากับข้าวอาหารพระเณรนะครับ ก็ต้องได้เยียะได้ทำนะครับ โอ้ หลายๆ อย่างนะครับ จ๋ำเป๋นต้องใจ๊ปัจจัยนะ ยุคนี้สมัยนี้นะ ยุคพุทธกาลนี่เปิ้นบ่หื้อมีเงินมีหยังเนาะ บ่าเดี่ยวนี้บ่ได้ ตรงกันข้ามแล้วนะ อย่างพระภิกษุสามเณรตี้ไปฮ่ำเฮียนก๋านศึกษาเนี่ย ก็ต้องใจ๊สตางค์นะ ถ้าบ่ใจ๊สตางค์นี่เฮียนบ่ได้นะ จะต้องซื้ออุปกรณ์ก๋านเฮียนนะ ก้ารถก้าหยังไปโฮงเฮียนนะ ก้ากับข้าวกับป๋าหยังนำนะ ก้าสมุดดินสอ ก้าเทอม ก้าหยังนักหนาปะป้าน ต้องใจ๊สตางค์นะ ตรงกั๋นข้ามกับสมัยก่อน สมัยโบร่ำโบราณนี่ พระสงฆ์องค์ข้าเจ้านี่อยู่วัดอยู่วานี่บ่ต้องใจ๊ตางค์ก็มีนะ สมัยป้อหนานไกรสรเป๋นเณรนะ อยู่วัดนะ ตุ๊ลุงก็ เปิ้นก็บ่ได้สตางค์หยังตังเต้าใด จะได้กิ๋นสลากข้าวล้นบาตรเหียเนาะ ผ้าป่านี่ยังบ่ใค่มีเต้าใด เมื่อก่อนคนเปิ้นบ่ กฐินนี่ก็ยังบ่ใค่มี สมัยก่อนนั่นนะ ตี้ป้อหนานได้บวชนี่นะ ผ้าป่านี่ก็จะมีเป๋นเตื้อนะ เวลาเปิ้นสร้างเปิ้นทำอะหยังกา เปิ้นแป๋งอะหยังในวัดในวา กาแป๋งห้องน้ำ แป๋งครัวไฟ แป๋งกุฏิ แป๋งวิหารอย่างนี้ เปิ้นจะทอดผ้าป่าเหมือนกั๋นนะ ตานต้นเงินเนี่ย นะ ตานสลากพัดเนี่ย เนี่ย เปิ้นจะตานกั๋น แล้วก็เนี่ย รายได้ก็มีเตี้ยนะ บ่าเดี่ยวนี้บ่เท่าบ่ได้นะ นะครับ อย่างสถานีวิทยุเนี่ย สถานีดีๆ ทีวีเนี่ย เต้า ต้องใจ๊ปัจจัยนักขนาดเลย เดือนนึ่ง เดือนนึ่งนี่ อู้ เป๋นล้านๆ เนาะ เออ อย่างสถานีวิทยุของเฮาตี้เฮาอู้กั๋นตึงวันนี้ ก็มีค่าใจ๊จ่ายอยู่นะ ก้าน้ำ ก้าไฟ ก้าอินเทอร์เน็ต โอ้ หลายหลากเรื่องราวนะ ต้องใจ๊สตางค์นะ อันนี้แหละครับ ตี้ว่าเปิ้นได้ทอดกฐิน ทอดผ้าป่าอย่างเนี้ย เปิ้นเอาปัจจัยหมู่เนี้ยมาใจ๊กับสิ่งเหล่าเนี้ย อย่างสถานีวิทยุเนี่ยต้องใจ๊หลายอย่าง ก้าน้ำ ก้าไฟ ก้าดูแลเครื่อง ซ่อมเครื่องออกอากาศนี่นะ ต้องดูแลตลอดเลยนะครับ ก้าสมุดดินสอ ก้าเน็ต ก้าหยัง โอ้ นักแต๊ๆ เลยนะครับ มันตรงกั๋นข้ามกับสมัยก่อน สมัยก่อนนี่บ่ต้องมีสตางค์หยังก็ได้ ว่าคนบ้านบ่ว่าตุ๊เจ้า เพราะว่ามันบ่มีอะหยังนักเมื่อก่อนนะ ก้าเทอมก็บ่มีอะเมื่อก่อนอะ ก้าปนกิจศพก็ยังบ่ใค่มีนะ เมื่อสมัยป้อหนานเป๋นละอ่อนนี่นะ เปิ้นฮู้สึกว่าจะเก็บกั๋นประมาณ 5 บาทอย่างนี้นี่ 5 บาทต่อหลังคาน่ะ งานปนกิจศพน่ะ โอ้ บ่าเดี่ยวหลังคาละ 100 ยังน้อยไปอยู่เนาะ มันขึ้นมากี่เต้านะ นะครับ ปนกิจศพเนี่ย เปิ้นก็เก็บกั๋นละเล็กละน้อย บางตี้บางแห่งเมื่อสมัยโบราณ แต่เปิ้นบ่ใจ้เก็บกั๋น บ่มีสตางค์นะ เปิ้นเอาข้าว เอาผัก เอาไม้หยังมาฮอมกั๋นโลดนะ เปิ้นบ่มีก้าน้ำ ก้าไฟ ก้าเทอม ก้าเน็ต ก้าลูก ก้าหลาน ก้าอะหยังไปโฮงฮ่ำโฮงเฮียนนี่บ่ได้ใจ๊สตางค์สักอย่างนะครับ คนเมื่อก่อนนี่เปิ้นมีไก่เต็มเล้า ข้าวเต็มหลอง เปิ้นก็สบายละ อยู่ม่วนนะ อยู่ไปทำไป เยียะไปทำไป หากิ๋นต๋ามแพะต๋ามป่า ปลูกผักปลูกพืชกิ๋น โอ้ สบายนะครับ แล้วเปิ้นก็บ่เป๋นอะหยังนะ เปิ้นบ่ได้มีผักตี้มันมีสารพิษอย่างบ่าเดี่ยวเนาะ บ่าเดี่ยวนี้ผักกาดก็ต้องได้พ่นยา กะหล่ำก็ได้พ่นยานะ ผักกาดขาวก็ได้พ่นยา ลองบ่พ่นเนาะ แมงบุ้งกิ๋นหมดอะ ยิ่งเฮาอยู่ตี้เจริญเจริญนี่นะ ตี้บ้านตี้ตี้เต๋ม อย่างในฮั้วในเวียงเนี่ย เอาไปปลูกผักนี่บ่ได้โล เดี๋ยวก็แมงบุ้งมากิ๋น เดี๋ยวก็หอยตากหอยหยังมาเล็มกิ๋นหมดอะ ต้องใจ๊ยา ยานั่นแหละเป๋นสารพิษนะ เฮากิ๋นเข้าไปเนี่ย โอ้ มันจะเป๋นนั่นเป๋นนี่เนาะ เป๋นมะเร็งในตั๋วเฮากาอย่างเงี้ยนะ อันนี้สำคัญแต๊ๆ เลย เพราะเมื่อก่อนนี้เปิ้นบ่มียาพ่นเนาะ ผักกาดผักอะหยังตังหลายมันมี เปิ้นปลูกนี่นะ บ่มีตี้จะเป๋นสารพิษนะ กิ๋นได้สบายเลย คนเมื่อก่อนเปิ้นปลูกกิ๋นนะครับ นี่แหละเป๋นสิ่งดีๆ เลย คนสมัยก่อนนี่ เปิ้นเยียะเปิ้นทำนี่ โอ้ สบายใจ๋แต๊ๆ เลยนะ เปิ้นบ่ได้ใจ๊จ่ายหยังนักหนาปาป้านเนาะ อยู่ไปกิ๋นไปทำไปทำบุญ เรื่องของทำบุญ คนสมัยก่อนนี่บ่ใจ้ธรรมดาเน่อ เวลาเข้าพรรษาเนี่ย เปิ้นจะห่อข้าวหนมกั๋นกู้บ้านเลย ห่อข้าวต้มข้าวหนม แป๋งห่อนึ่งแป๋งหยังนี่ ทุกบ้านทุกหลังคาเลย สมัยก่อนบ่าเดี่ยวนี่ โอ้โห ปู๊นน่ะ กาดปู๊นน่ะ อันนี้ห่อข้าวหนมก็ไปออกเข้าพรรษาวันพูกอะ บ่ห่อ พูกประกาศว่าไปซื้อเอา ห่อนึ่งเหีย ข้าวหนมเหีย ข้าวตอกดอกไม้ไปซื้อตี้กาดหมด เมื่อก่อนนี่ สมัยก่อนนี่ เมื่อป้อหนานเป๋นขะโยม เป๋นอ่อน เป๋นพระน้อยน่ะ เข้าพรรษาเน่อ ปะโธ่ เปิ้นทุกหลังคาเลย เปิ้นจะต้องห่อข้าวหนม ห่อข้าวต้มข้าวหนม ห่อนึ่ง ห่อหยัง แป๋งข้าวตอกดอกไม้ เปิ้นจะเตรียมไปวัด ไปตานขันข้าวหื้อผีต๋ายเก่าเนาะ เมินต๋าย เตวบดเตวดา ไปใส่บาตรวันพระวันศีลนะครับ เข้าพรรษานี่ เปิ้นจะทำทุกหลังคาเลยนะ ออกพรรษาก็เหมือนกั๋น ทุกหลังคาต้องทำ สมมุติว่าบ้านนั้นมี ศรัทธานั้นมี 100 หลังคานะ 100 หลังคาเนี่ยจะต้องแป๋งข้าวหนมทุกคนอะ ห่อนึ่งทุกคนอะ เปื้อจะเอาไปวัดไปวาเนาะ คนสมัยก่อน โอ้ เปิ้นเยียะดีมากๆ เลย เรื่องก๋านกิ๋นก๋านตานนี่ ตานสลากเน่อนะ ปะโธ่ เปิ้นไปฮอมกั๋นลอ ตานสลากนี่นะ เปิ้นจะไปฮอมกั๋นบ้านใต้บ้านเหนือนะ ถ้าบ้านเหนือเปิ้นกิ๋นสลากเขาก็ไปฮอมอะ ไปฮอม เปิ้นเขียนซองไปฮอมนะ แล้วเถิงเวลาเฮากิ๋นสลากเปิ้นก็มาฮอมเฮาเมาะนะ เอา บ่าเดี่ยวบ่มีแล้วเน่อ เขาบ่เยียะกั๋นแล้วนะ ตานใผตานมันเนาะ กิ๋นสลากก้า ข้าวล้นบาตรก้า หยังเนี่ย โอ้ เปิ้นเยียะเปิ้นทำกั๋นนะครับ กิ๋นตานงานบุญอันใด ถ้าเปิ้นเยียะเปิ้นทำนะ อย่างเดือนยี่เป็งก้าเนี่ย หรือว่าเดือนสี่เป็งเนี่ย มันจะเผาข้าวหลามกู้บ้านเลย เผาข้าวหลาม เอาไปตานวัดตานวานะครับ เดือนสี่เป็งนี่นะ ตานข้าวใหม่เนี่ย โอ้ เปิ้นจะไป เปิ้นจะเยียะจะทำกั๋นนะครับ คนสมัยก่อนนี่เปิ้นเยียะเปิ้นทำแต๊ๆ เลยนะ บ่เหมือนสมัยบ่าเดี่ยว อย่างปี๋ใหม่เมืองเนี่ย ปะโถ เปิ้นเตรียมกั๋นขนาดนักเลยเน่อ ประเพณีปี๋ใหม่เมืองนี่นะ โอ้ เปิ้นจะแป๋งข้าวควบข้าวแตน แป๋งอะหยังตังหลาย อันตี้เปิ้นจะเอาไปสระเกล้าดำหัว จะไปวัดบรรพญาวันอย่างนี้นะ มีตุง มีอะหยัง เปิ้นขนทรายเข้าวัดอย่างนี้ เปิ้นจะไปกั๋นนักขนาดเลย คนสมัยก่อนนี่นะ เจียงใหม่นี่ก็มีประวัติเหมือนกั๋นนะ ป้อหนานเกยหันอยู่ สมัยก่อนนี่จะมีคนไปขนทรายตี้น้ำปิงเนาะ แล้วเปิ้นเอามาขนมาเข้าวัดเข้าวา หนุ่มสาวตังหลายนะ เปิ้นก็ปากั๋นไปขนทรายตี้น้ำปิง เอามายังวัดยังวาของใผของมันนะ บ่าเดี่ยวนี้บ่ใจ้แล้ว ป้อแม่ปี้น้องต้านผู้ฟัง บ่ขนนะ มันมีแหมอย่างเนาะ เวลาเปิ้นจะขนทรายเข้าวัดเนี่ย เจ้าอาวาสหรือว่าเนี่ย เปิ้นจะเอาทรายมาเป๋นลำรถเลย สั่งมา เอามาลำรถลำเน่อนะ มาสัก 10 คิวอะ เอามาก๋องไว้ตี้ในวัดหั้น ใผใค่ขนทรายเข้าวัด คือไปปู๋จาเอา ไปปู๋จาเอานะ ตี้เปิ้นได้ซื้อมานะ พระอาจ๋ารย์เจ้าอาวาสเปิ้นซื้อมาไว้ในวัด แล้วทีนี้เปิ้นก็หื้อคนมาปู๋จาตักไป เอ้า ตุงอันนึ่ง ทรายก๊อกนึ่งนี่นะ น้ำคุน้อยๆ น้ำคุเหลืองนี่เนาะ เอาปักตุงปู๋จาเต้าใด 20 บาทนะ เอาเงินเข้าวัดเข้าวา นี่เป๋นต้นนะ เอาเป๋นก้าน้ำก้าไฟ ก้าโน่นก้านี่นี่นะ อันนี้แหละครับ กิ๋นตานงานบุญอันใดนะ เปิ้นจะทำกั๋นขนาดนักเลย คนตางบ้านนอกบ้านนานี่นะครับ เปิ้นจะทำกั๋นนักแต๊ๆ เลยนะ เปิ้นมีก๋านมีงานหยัง เปิ้นจะร่วมไม้ร่วมมือกั๋นเนาะ จะมีปวยหลวงเลยนะ ปวดเฒ่า มีปี๋นี้เฮาจะตานศาลาบาตรบ้านเฮาอี้นะ ปวดเฒ่า จาวบ้านกู้คนเลย ปวยหลวงนี่ สมัยก่อนนี่มันบ่ใจ้มีเครื่องต๋ามสายเนาะ บ่มี หื้อล่าม ล่ามนี่หมายความว่า คือมีคนไปบอกกล่าวกับคนจาวบ้านเนี่ยว่า เออ มันจะมีคนเตียวไปบอกเลย เออ วันพูกเน่อ หื้อไปวัดไปจ้วยกั๋นแป๋งผามจ้างซอเน่อนะ มันจะมีคนไปเอิ้นต๋ามบ้านต๋ามจองนะ บ่มีเครื่องขยายเสียงละ อย่างบ่าเดี่ยวนะ เครื่องเสียงต๋ามสายบ่มี มีล่าม เปิ้นฮ้องล่าม ล่ามนี่ เวลามีก๋านงานวัดมีตุ๊ลุงจะบอกเรา บอกล่ามวัด ล่ามหมู่บ้านน่ะ ไปบอกหื้อจาวบ้านเน่อ วันพูกมาแป๋งผามจ้างซอนะ เปิ้นก็จะไปเอิ้นนะ เตียวไปว่าไปตวยว่าดังๆ จะว่าก้อย วันพูกไปแป๋งผามจ้างซอเน่อ เตียวไปแถมว่า จาวบ้านจาวจองก็จะปากั๋นไปนะ ไปแป๋งผามจ้างซอ แป๋งผามแม่ครัว แป๋งหยังกะเนี่ย ถ้าเปิ้นจะตานจะหยังเนี่ยนะ เปิ้นจะไล่บอกเนี่ย สมัยก่อนมันมีเครื่องต๋ามสายเหรอ โอ้ อินเทอร์เน็ต เฟซบุ๊ก โทรศัพท์นี่บ่ทันถามหา ใผบ่มีหรอก เอ้า เนาะ เออ ขนาดมีวิทยุทรานซิสเตอร์เครื่องเดียวนี่ถือว่าดีแล้วนะ เออ เมื่อก่อนนี่ใจ๊คนไปบอก คนไปไล่ไปบอก เปิ้นฮ้องล่ามนะ ล่าม อย่างผู้หลวงกำนันเนี่ย เวลาเปิ้นจะมีก๋านมีงานไปจะประชุมอย่าง เปิ้นก็ใจ๊ล่ามไปบอกกั๋นนะ วันพูกไปประชุมเน่อ ตี้วัดเน่อ เออ เอิ้นไปต๋ามบ้านต๋ามจองอะนะ เนี่ย ถ้าหน้าเยียะไฮ่เยียะนา วันพูกเน่อ ไปตี๋ฝาย วังผาปูนเน่อ เนี่ย เออ ไปตี๋ฝาย เกียมลักฝาย ไปตี๋ฝายเน่อ นะ เปิ้นจะเอิ้นบอกเหรอ ไล่บอก บอกเสียงดังๆ เลย เฮาอยู่ 5 หลังคา 10 หลังคา นี่เฮาจะได้ยินหมดอะ เปิ้นเตียวมา เตียวมาตวย เอิ้นมาตวย คนเสียงบ่ดังเปิ้นก็บ่เอาเป๋นล่ามนะ คนตี้เสียงดังๆ เนี่ย วันพูกไปวัดเน่อนะ เปิ้นมีก๋านมีงานนี่นะ เปิ้นไล่เอิ้นหรอก จาวบ้านจาวจองก็ได้ยินเนาะ ต่อมาก็มีก๋านพัฒนาขึ้นฮะ โดยก๋านเอาก๊องมาตี๋อะ เมื่อก่อนนะ สมมุติว่า เมื่อก่อนนี่ สมัยก่อนนี่ เปิ้นไปส่งเข้าวัดเนี่ย เปิ้นจะแบ่งเป๋นมื้อ เป๋นมื้อหรอก มื้อวันนี้ มื้อมันลุ่มเน่ออะ เปิ้นจะเอามะแลงมา เปิ้นจะไปตี๋ก๊องละ มอง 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 เปิ้นบ่เอิ้นเสีย ตี๋ก๊องไปต๋ามบ้านนะ มันลุ่มนะ จาวบ้านก็ได้ยิน เออ มันพูกจะอัน เป๋นมื้อมัน มันลุ่มมันเนี่ย เปิ้นก็จะแป๋งข้าวแป๋งหยังไปส่งเข้าวัดนะ ใผมีหยังก็เอาไป ใผมีจ้อผักกาดก็เอาไป ใผมียำหน่อก็เอาไปนะ ไปส่งเข้าวัด เออ แหมว่าเป๋นมื้อมันบดแหมนะ เณรน้อยขะยองก็จะเอาก๊องไปตี๋ มอง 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 จาวบ้านก็ โอ้ มันพูกจะได้เป๋นมื้อเฮาแล้วเนี่ย ไปส่งเข้าวัดนี่นะ เปิ้นจะแบ่งกั๋นหรอ นะ เอาก๊องไปตี๋ เออ เออ เมื่อก่อนนี่ ป้อหนานไปขะยมนี่ ป้อหนานไปหรอ ไปเอาถ้วย เอาปิ่นโตอย่างเงี้ย ไปวางเป๋นบ้าน เป๋นบ้าน ตุ๊ลุงบอกเลย เอาไปวางเป๋นบ้าน เป๋นบ้าน สมมุติว่าบ้านวันนี้เป๋นมื้อบ้านนี้เน่อ เปิ้นจะเอาปิ่นโตไปวาง วาง แล้วมันพูกมันเจ๊าไปไล่เก็บล่ะ ไล่เก็บปิ่นโตนะครับ ศรัทธาตังหลายเปิ้นก็แป๋งเอาข้าว เอาป๋า เอาหยังก็ใส่ในปิ่นโต เฮาก็ไปไล่เก็บปิ่นโตนะครับ เออ นี่แหละ สมัยก่อน เปิ้นบ่มีบิณฑบาตนะ บางวัดเปิ้นบ่มีบิณฑบาต คือไปส่งเข้าวัดเอานี่นะ แต่บ่าเดี่ยวบิณฑบาตมาเมาะ บ่ว่าจะเป๋นบ้านนอกบ้านนา ในแพะในป่าเนี่ย เปิ้นบิณฑบาตหมดอะ บ่หื้อเป๋นก๋านคนบ้านได้มาเป๋นภาระหยัง นำข้าวนำป๋าหยังมาส่งวัด ตุ๊เจ้าจะไปฮับบิณฑบาตหน้าบ้านเลย ก็หันหลายตี้ ตางบ้านนอกบ้านนานี่ก็เปิ้นก็ไปบิณฑบาตอยู่ ง่ายๆ เนาะ ใผมีหยัง มีข้าวมีป๋า มีหยังก็ใส่บาตรเอาหน้าบ้านเอา นะครับ มันเป๋นยุคสมัยตี้เฮาได้มาผ่านมานะครับ เฮาก็เอามาอู้ หื้อป้อแม่ปี้น้องต้านผู้ฟังได้ยินว่าสมัยก่อนเป๋นอย่างอั้น นะ กิ๋นตานงานบุญเนี่ย โอ้ สุดยอดเลย ป้อแม่ปี้น้องต้านผู้ฟัง เออ จาวบ้านจาวเมือง สมัยก่อนนี่นะ เปิ้น โอ้ เปิ้นกระตือรือร้นมากๆ เลยนะ อย่างเดือน 4 เป็งเนี่ย เปิ้นเผาข้าวหลามนี่นะ เปิ้นจะเอาตานข้าวใหม่เนี่ย เออ เปิ้นตานข้าวใหม่ เปิ้นเผาข้าวหลามนี่เปิ้นเหลาอยู่หั้นนะ ใจ๊มีดเหลา เปิ้นเผาเรียบร้อยแล้ว มันโดยมากมันจะเป๋นข้าวหลาม ข้าวธรรมดา มันบ่ใส่กะทิสักเต้าใด เปิ้นบ่ชอบ เป๋นข้าวหลามธรรมดา ใส่ข้าวบ่าดายเนี่ย แล้วก็เผาข้าวใหม่เน่อ ข้าวใหม่เปิ้นใส่ข้าวหลามนี่หอมนะ ข้าวหลามบ่าดายนี่ โอ้ ถ้าเผาแล้วหอมมากๆ เลย ถ้าเดือน 4 เป็งนี่ เปิ้นเอาเผาข้าวหลามนะ เผาเรียบร้อย เปิ้นปอก ปอกแล้วก็ เปิ้นจะเอามีดเหลามาเหลา เหลา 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 เหลาหื้อมันงำ งำดีแล้ว บ่มันเกลี้ยงดีแล้ว เปิ้นก็ตัดเป๋นท่อน เป๋นท่อนนะ ตานข้าวจี่ข้าวหลามเดือน 4 เป็งนี่ โอ้ เปิ้นกระตือรือร้นมากๆ เลย ก๋านทำบุญทำตานคนสมัยก่อนนะ บ่าเดี่ยวก็ยังมีอยู่ ป้อแม่ปี้น้องต้านผู้ฟัง บ่ใจ้ว่าบ่มี ตี้ในเวียงบ่าดายมันเป๋นตี้แบบว่าคนเปิ้นไปหั้นไปนี่ ไปอะหยัง ทำก๋านทำงานไป บ่มีเวลาตี้ว่าจะไปวัดไปวานะ แต่บางท่านบางคนก็ไปอยู่ อู้เถิงว่าตี้มันยังมีอยู่เนี่ย คือตางบ้านนอกนี่ ตางอำเภอแม่แจ่มนี่ ไปผ่อเต๊อะ มีประเพณีอันเนี้ย เปิ้นยังกระตือรือร้นไปวัดไปวาอยู่ ตางบ้านแม่วาง แม่เมืองวินนี่ เออ เปิ้นยังไปกั๋นอยู่ ไปวัดไปวาเต็มวิหารนะ เต็มวิหารเลย ไปผ่อเต๊อะ เจื้อวันพระวันศีลวันหยังนะ โอ้ เปิ้นไปวัดไปวานะ คนเฒ่าคนแก่ไปนอนก็มี นอนวัดอยู่นะ นอนวัดอยู่ วันพระวันศีลนี่ เข้าพรรษาออกพรรษานี่นะครับ เปิ้นยังกิ๋นยังตานยังดา ดาครัวดาตานอยู่ ดาข้าวน้ำโภชนะอาหารนะ เปิ้นยังกระทำกั๋นอยู่ แต่อู้เถิงว่าตรงกั๋นข้ามกับตังในเวียง ในเวียงนี่เปิ้นก็มี บ่ใจ้ว่าบ่มี ป้อหนานก็หัน หันกู้วัดกู้วานี่ บางทีวัดหลายตี้เปิ้นมีศรัทธานัก ศรัทธาหลาย ก็หันอยู่ คนใส่ชุดขาว คนติ้วชะลอม เอาข้าวเอาน้ำอะหยังไปตาน ไปใส่บาตรยังวัดยังวาก็หันอยู่ แต่อู้เถิงชนะเลิศนี่คือบ้านนอกนี่ สุดยอดเลย ไปปอเต๊อะ เต็มวิหารเลย โอ้ บ่ใจ้ธรรมดานะ ละคนไปนอนวัดนอนวาแถมกั๋นนักนะ เปิ้นจะไปตานหื้อผีต๋ายเก่าเน่าเมิน ตานเตพบุตรเตวดานะ คนเฒ่าไปนอนวัดนี่เปิ้นก็ไปตานเหมือนกั๋นนะ สมมุติว่าคนเฒ่าไปนอนวัดสัก 10 คนนี่เนาะ เปิ้นก็จะไปตานเหมือนกั๋นนะ เอาข้าวเอาหยังไปตานหื้อคนเฒ่านอนวัดนะ เอากับข้าวกับป๋าเอาหยังไปตานหื้อนะครับ คนเฒ่านอนวัดนะครับ อันนี้มีอยู่นะครับ ตังบ้านนอกบ้านนานี่ ฮู้สึกว่ามันจะดีมากๆ เลยนะครับ ยุคนี้สมัยนี้ลองไปดูเลยนะ ป้อหนานไปหลายเตื้อละ ไปดูตังบ้านนอกบ้านนา เวลามีก๋านงานอะหยังตังหลาย ป้อหนานไป อย่างงานอวมงคลเนี่ย งานศพเนี่ย จาวบ้านจาวจองเนี่ย ตี้เป๋นเปิ้นใส่ชุดขาวไปนอนวัดนอนวาอย่างนั้น เปิ้นจะไปสวดหื้อกับศพนะ ตุ๊เจ้าเปิ้นเตสน์สัก 1 ทุ่มนี่เนาะ เปิ้นจะมาเตสน์งานศพนี่นะ ก่อนสัก 6 โมงนี่ คนเฒ่าคนแก่เปิ้นจะไปสวดละ ไปสวดหื้อศพ ใส่ชุดขาวกั๋นหมดอะ ไปนั่งสวดกั๋นเป๋นหมู่เลย โอ้ สุดยอดเลย ป้อแม่ปี้น้องต้านผู้ฟัง ป้อหนานไปหาแล้ว โอ้ สวดกั๋นเยอะมากๆ เลย ว่ากั๋นได้กั๋นขนาดเลย ท่องกั๋นได้ สวดเข้ากั๋นดีมากๆ เลยนะ ป้อหนานไปหันนี่ ตังแม่วางนี่ ตังเมืองวินนี่ หรือว่าตังบ้านกาด ตังแล้วหลายตี้หลายตางเนาะ แต่แม่แจ่มนี่ป้อหนานยังบ่ได้ไปดูว่าเปิ้นทำอย่างอี้ก่อ นะ ตังแม่วางนี่สุดยอดเลย ไปผ่อเต๊อะนะ งานอวมงคลนี่นะ เปิ้นจะไปสวดนะ คนเฒ่าคนแก่ ใส่ชุดขาวกั๋นหมดเนาะ เออ เอาปั๊บหนังสือไปกั๋นเล่มกั๋นเล่มนะ ไปสวดหื้อกับศพตี้เปิ้นต๋ายยังบ้านยังจอง เปิ้นยังบ่ได้เอาศพไปตี้อะนะครับ อันนี้แหละครับ ป้อแม่ปี้น้องต้านผู้ฟังตังหลาย สิ่งดีๆ นะครับ ในศาสนาพระพุทธเจ้าของเฮานี่ ยังอยู่ ยังมีนะครับ ยังมีอยู่ในศาสนาพระพุทธเจ้าของเฮา กิ๋นตานงานบุญอันใด จาวบ้านจาวเมืองก็ยังหื้อความใส่ใจ๋สนใจ๋เรื่องก๋านกิ๋นก๋านตานนะครับ ก๋านกิ๋นก๋านตานสุดยอดเลยนะครับ เพราะว่าศาสนาพระพุทธเจ้าของเฮาเนี่ย มันจะต้องอยู่อย่างเงี้ยไปตลอดเลยนะครับ แต่มันก็มีเป๋นบางท่านบางคนอยู่ ตี้วัดบ่เข้าพระเจ้าบ่ไหว้นะ ก็มีอยู่ เออ โอ้ย กุ้มไฟไหว้วัดนี่นะ เออ มี วัดบ่เข้าพระเจ้าบ่ไหว้นะ มี นะ เถิงเวลาต๋ายล่วงลับดับขันธ์นี่ ก็เข้าหาตุ๊เจ้าอยู่ บ่สนใจ๋อะ วันๆ นึ่งนะ วัดเขาก็ตึงไป พระเจ้าเขาตึงไหว้นะ เถิงเวลาล่วงลับดับขันธ์มาก็ไปนิมนต์ตุ๊เจ้าอยู่นะครับ ก็เปิ้งตุ๊เจ้าอยู่นะ เถิงเวลาล่วงลับดับขันธ์มา ปี้น้องยังไปนิมนต์ตุ๊เจ้าลอ โอ้ มาเตสน์ธรรมเน่อ มาสวดมาหยังเน่อ อย่าปะโธ่ เรื่องเปิ้งตุ๊เจ้าอยู่นะครับ นะครับ อันนี้ศาสนาพุทธเจ้าของเฮานี่มันจะมีทุกอย่างเลยนะ มีตังคนดี คนบ่ดี คนสนใจ๋ คนบ่สนใจ๋ มีนักแต๊ๆ เลย แต่บางท่านบางคนนี่สนใจ๋มากๆ เลยนะ ป้อหนานดูมานี่นะ ป้อหนาน แฟนรายการป้อจ๋ารย์ ป้อหนานไกรสอนนี่นะ ป้อหนานจะถามเนาะ เวลาใผมาหาอาจ๋ารย์ป้อหนานไกรสอนตี้บ้านนี่นะ มาเอาข้าวมิ้นส้มป่อยไปอาบไปหยัง เอาเตียนไปปู๋จากั๋นเนี่ย ป้อหนานจะถามเนาะ แม่ตึงมนต์นี่ แม่สวดมนต์บทไหนพ่องนี่นะ บางท่านบางคนก็ว่า โอ้ บ่สวดบ่ได้ สวดนิดๆ ไหว้เหตุ แล้วก็นอนนี่นะ บางท่านบางคน โอ้ เจ้าสวดขนาดเน่อ อะหยังพระไตรปิฎก ชินบัญชร อะหยังตังหลายนี่เปิ้นสวดได้หมดอะ บารมีเก้าจันทร์ บารมี 30 ทัศ เปิ้นสวดเปิ้นไหว้มากๆ เลย เปิ้นจ๋ำตวยนะครับ เปิ้นอาจจะถามหมดอะนะครับ ว่าสวดอย่างใด เจริญภาวนาอย่างใด ใจ๊อย่างใด วิธีทำอย่างใด ถามเปิ้นนะครับ เปิ้นสวดบทไหนพ่องนี่นะ แล้วบางท่านบางคนนี่สวดเก่งมากๆ เลยนะครับ ป้อแม่ปี้น้องเนี่ย ตี้เป๋นแฟนรายก๋านนะ นักศีลนักบุญปื๊นบ้านล้านนาของเฮานี่นะ บางท่านบางคนนี่เก่งมากๆ เลย จ๋ำมากๆ เลยนะ สวดเก่งเลยนะ สวดมนต์นี่นะ เวลากลางค่ำยามคืนเนี่ย เฮาสวดเจริญพระพุทธมนต์ เจริญภาวนาอย่างเนี้ยนะ สวดมนต์ไหว้พระนี่นะ บางท่านบางคนนี่เก่งมากๆ เลย ป้อหนานยอมรับเลยว่า โอ้ สุดยอดเลยนะครับ เปิ้นบ่ว่าป้อหนานฟังดอก เปิ้นบ่ว่า เออ อันเปิ้นว่าอย่างอี้ป้อหนานเนาะ แล้วก็มันถามทุกอย่างอะ ตี้เปิ้นมาบ้านป้อจ๋ารย์ ป้อหนานไกรสอนนะ ไหว้พระสวดมนต์นะ แล้วก็เวลาไหว้พระสวดมนต์แล้วก็ไปหยาดน้ำลงแผ่นดินเหียนี่นะ อุทิศหื้อเจ้ากรรมนายเวร อะหยังตี้มันบ่ดีก็ขอหื้อมันตกกับไฟไหลกับน้ำไปเน่อ เปิ้นก็ไปหยาดน้ำนะครับ เวลาเจริญสวดมนต์แล้ว เจริญภาวนาแล้วเนี่ย ก็จะไปหยาดน้ำนะครับ หยาดน้ำหื้อกับแม่พระธรณีนะครับ หลายท่านหลายคนทำอย่างอี้นะครับ อย่างอี้แต๊ๆ เลยนะ เวลาเฮาไปกิ๋นไปตานเนี่ย โอ้ มันม่วนนะ เวลาเฮาไปยกยอหื้อพระสงฆ์องค์เจ้า แล้วเฮาได้หยาดน้ำหมายตานนี่นะ มันมีความสุข ป้อแม่ปี้น้องท่านผู้ฟังตังหลาย มีความสุขใจ๋สบายก๋ายนะ มันอิ่มบุญอะ เวลาเฮาไปตานไปหยังแล้วเฮามีความสุขนะครับ นะครับ ก็นั่นแหละ ออกพรรษาแล้วจะไปลืมเนาะ ออกพรรษาแล้วเฮาก็มีก๋านตักบาตรเทโวโรหณะนะครับ พระเจ้าเปิดโลกนะครับ แล้วก็ไปตานกฐินหลายวัดหลายวานะ วัดตี้ป้อหนานอยู่นี่ยังบ่มีก๋ำหนดก๋านเลยว่าจะตานกฐินวันไหนนะ พระอาจ๋ารย์เปิ้นยังบ่ได้บอกเลยเนี่ย เงียบเลยปี๋นี้ เงียบมากๆ เลยนะ แต่วัดฝายหินของเฮาวันตี้ 30 เน่อ 30 สิ้นเดือนนี้นะ ก็ปากั๋นไปเน่อ ไปกิ๋นไปตานจ้วยกั๋นนะครับ ปัจจัยจะเอาไปทำกิจในห้องส่งสถานีวิทยุ ใจ๊ในวัดในวา ก้าน้ำก้าไฟก้าอะหยังหลายๆ อย่างนะครับ ก็จ้วยกั๋นนะครับ ก็ขอบอกบุญไปยังป้อแม่ปี้น้อง ท่านผู้ฟังตังหลาย ปื๊นบ้านล้านนาของเฮานะครับ น้อมเจิญเน่อ ไหว้สาไปไห้ไปฮอมกั๋น คนเล็กคนน้อยนะครับ หลายน้อยมันก็ก๋ายเป๋นนักเนาะ นะครับ อันนี้เป๋นวัดตี้พระสงฆ์องค์ข้าเจ้านะครับ ได้ไปออกอากาศนะครับ วัดฝายหินนี่นะครับ แล้วก็อยู่ในมหาวิทยาลัยเจียงใหม่นะ นักศึกษาหยังตังหลาย ครูบาอาจ๋ารย์ต้านเจ้าหยัง เปิ้นก็มากั๋นนักกั๋นหลาย เป๋นเจ้าภาพกู้ปี๋เลยนะ อันนี้แหละครับ สิ่งดีๆ นะครับ กับปื๊นบ้านล้านนาของเฮานะครับ กิจตานงานบุญอันใดนะครับ ใผจะเลี้ยงโฮงตานก็น้อมเจิญเน่อ ติดต่อไปตี้นะครับ วัดฝายหินนะครับ จะเลี้ยงข้าวหนม ก๋านเลี้ยงอะหยังกั๋นเนาะ ก็น้อมเจิญนะครับ ไปยื่นความจำนงนะครับ จัดเลี้ยงโฮงตานนะ ลูกศิษย์ลูกหาป้อหนานหลายท่านหลายคนก็ฝากไว้เหมือนกั๋นนะ ป้อหนานจะเลี้ยงโฮงตานตี้ไหนบอกเน่อนะ จะเลี้ยงโฮงตานตี้ไหน มีงานอันใดก็บอกเน่อนะ เปิ้นบอกเปิ้นสั่งไว้เลยนะ ไปตั้งโฮงตานนะ เฮาก็จะได้กิ๋นได้ บุญก็ได้ ไส้ก็เต๋มปี้น้อง นะครับ ไปตานกฐินตวยกั๋นนะครับ มันเป๋นบุญกุศลมากๆ เลย ก๋านทำตานกฐินนะ นะครับ บุญนักแต๊ๆ เลยนะครับ บุญมากบุญนักแต๊ๆ เลย ถ้าได้ตานนะครับ แต่มันก็มีหลายวัดหลายวาเนาะ อาจจะว่ามันมีวัดเดียวก็บ่ได้ ทั่วไปนี่มันจะเป๋นก๋านตี้เทศกาลทอดกฐินนะ ภายหลังเวลาออกพรรษาแล้ว 1 เดือน อาจจะปากั๋นมาทอดกฐินนะ หลายวัดหลายวา บางตี้บางแห่งเปิ้นก็จองไว้ตลอดเลย จองกฐินล่วงหน้าไว้เลย แต่ว่าเดี๋ยวนี้ โอ้ ฮู้สึกว่ามันจะเงียบไปมากๆ เลยนะครับ เงียบไปมากๆ เลย เจ้าภาพตี้เกยเป๋นเจ้าภาพกู้ปี๋กฐินนี่นะ เปิ้นก็ มันเป๋นเศรษฐกิจตี้ย่ำแย่มากเลย ก็เลยเงียบกั๋นไปนะครับ แต่ตางวัดตางวาเปิ้นก็จัดอยู่ จัดเป๋นกฐินสามัคคีกานะครับ นี่เป๋นต้นนะ จ้วยกั๋น เป๋นกฐินสามัคคีไป บ่มีเจ้าภาพ เป๋นเจ้าภาพตึงหมู่อี้เนาะ เป๋นเจ้าภาพกั๋นตึงหมู่กู้คนเลยอี้นะ ปากั๋นไปฮ้ายไปฮอมไปทำบุญทำตานนะครับ อันนี้แหละครับ ป้อแม่ปี้น้องต้านผู้ฟังตังหลายนะครับ รายก๋านของป้อจ๋ารย์ป้อหนานไกรสรนะครับ ทุกวันอาทิตย์เน่อ ก็มาฟังกั๋นนะครับ เวลา 8 โมงเถิง 9 โมง ก็มาฟังเรื่องราวต่างๆ กิ๋นตานงานบุญอันใด ข่าวสารงานบุญอันใดนะ ตี้ป้อหนานจะเยียะจะทำ ก็ป้อหนานก็จะบอกไปนะครับ นะครับ ก็เป๋นสิ่งดีๆ ตี้ได้นำข่าวบุญกุศลมาหื้อกับป้อแม่ปี้น้องต้านผู้ฟังนะครับ มีนักมีหลาย มีกู้วัดกู้วานะ ฟังสถานีวิทยุ 104 นี่ ฟังตุ๊เจ้านะ โอ้ มันม่วนนะ บ่ใจ้เหมือนเมื่อก่อน ป้อหนานยอมฮับเลย ยกมือท่วมหัวเลย สุดยอดเลย สุดยอดอย่างใด ป้อหนานนี่นะ เฮาได้ฟังตุ๊เจ้าเตสน์มันม่วนนะ อันนี้ต้นนั้นมาเตสน์เนาะ ตังเจียงฮายมาเตสน์ ตังเมืองฝางมาเตสน์นะ ตังบ้านโฮ่งมาเตสน์นะ เตสน์ธรรมเมือง โอ้ ฟังม่วนนะ แล้วมันดีแหมอย่างนึ่งตี้ป้อหนานยอมฮับเลยนะ ยอมฮับดีมากๆ คือเปิ้นจะส่งสัญญาณต่อกั๋น โอ้ อันนี้สุดยอดเลย ป้อแม่ปี้น้องต้านผู้ฟัง อย่างตังเมืองฝางเปิ้นก็เอาสถานีของเปิ้นนั้นน่ะ เอามาเชื่อมสัญญาณกั๋น ดังกว้างไก๋เลยนะ ตังแป้ ตังน่าน ตังเจียงฮาย ตังลี้ ตังละปูนอย่างนี้นะ เปิ้นเชื่อมสัญญาณกั๋นหมด ตังสันป่าตอง หางดงอย่างนี้ ตี้สถานีวิทยุชุมชนนี่นะ เปิ้นจะต่อเนื่องต่อสัญญาณกั๋น แล้วก็เลยดังไปไก๋เลย อันนี้แหละมันเป๋นอะหยังตี้เกิดขึ้นตี้ดีตี้สุดเลย คนตังหลายเนี่ยจะได้ยินกั๋นพร้อมหน้าเลย ก็เอาฟังพระสงฆ์องค์ข้าเจ้าเนาะ เวลาเปิ้นอู้ไป โอ้ ปุ้น เมืองฝาง บ้านโป่งน้ำฮ้อน อะหยังอะ ตี้ไหน ไก๋ๆ ปุ้นน่ะ เปิ้นก็โทรเข้ามา โอ้ อันนี้จากเมืองฝางเน่อน่ะ เอา เปิ้นฟังเนาะ แล้วเปิ้นโทรมาถาม อันนี้จากลำปางเน่อ โอ้โห ฟังกั๋นได้ไก๋เลย เพราะว่าเปิ้นต่อเชื่อมสัญญาณกั๋น อันนี้แหละเป๋นสิ่งดี ถ้าทำอย่างนี้ได้เนี่ยสุดยอดเลยนะครับ เฮาบ่ต้องกั๋วว่าคลื่นความถี่ของเฮานี่ไปแค่ 30 กิโล 15 กิโลนี่ บ่ว่าละ เพราะว่าต่อสัญญาณกั๋น โอ้ สุดยอดเลย ถ้าเยียะได้ทำได้อย่างนี้นะ โอ้ คนฟังกั๋นได้ไก๋มากๆ เลยนะ ทุกตี้ทุกตางฟัง ถ้าต่อสัญญาณกั๋นนี่เนี่ยจะฟังได้ไก๋กั๋นมากๆ เลย เป๋นสิ่งดีนะ จาวบ้านจาวเมืองจะได้ฟัง โอ้ ป้อน้อยป้อหนานอู้นะ ตุ๊พระสงฆ์องค์ข้าเจ้าอู้นะ ต๋อนในเตสน์ธรรมเมืองม่วนก็ต๋อนในอู้หยังตังหลายนี่นะครับ ฟังแล้วมันม่วนนะ ว่าเรื่องกิ๋นตานงานบุญตังใดนะ พระสงฆ์องค์ข้าเจ้า ต๋นเฒ่าต๋นแก่ต๋นหนุ่ม อันตังหลายนี่ เปิ้นมาเตสน์ธรรมนะ ฟังม่วนนะ อย่างต้านวัดอะหยังกั๋นเนี่ย วัดศรีสุดาเนี่ย โอ้ เปิ้นเตสน์ม่วนเหมือนกั๋นนะ พญาจ๊างสารนี่นะ เปิ้นเตสน์ม่วนเหมือนกั๋น โอ้ หลายต๋นหลายองค์ ป้อหนานฟังแล้วม่วนนะ ตุ๊เจ้ายอง ตุ๊เจ้าหยัง เปิ้นเตสน์ธรรมนะ ฟังม่วนนะ โอ้ สมัยก่อนนี่ เฮาเป๋นเณรน่ะ เข้าพรรษานี่ โอ้ ฝนตกสวยๆ เนาะ ก๋างในวิหารก็เตสน์ธรรมกั๋น โอ้ ฟังม่วนนะ ฟังม่วน ก๋างพรรษานี่ ฟังทุกวันศีลเลยนะ เฮาจะฟังคนเฒ่าคนแก่ เปิ้นมาสวดมนต์ในวิหารน่ะ วันพระวันศีลเนี่ย โอ้ เปิ้นสวดมนต์แลงเมื่อเจ๊านี่นะ เมื่อแลงมาเปิ้นจะสวดเนาะ คนเฒ่านอนวัดนี่นะ สวดแล้วเปิ้นนั่งเจริญภาวนา นั่งเมิน หลายเป๋นชั่วโมง 2 ชั่วโมงวะ เปิ้นนั่งเจริญภาวนานะ เมื่อเจ๊า แถมเจ๊ามืดนะ เจ๊ามืดเปิ้นก็ประมาณสักตี 3 เกิ่ง ตี 4 อย่างเนี้ย เปิ้นจะลุกสวดมนต์มะ สวดยังคนเฒ่าคนแก่ สวดในวิหารนะ สวดแล้วเปิ้นก็นั่งเจริญสมาธิ นั่งภาวนา นะ นี่แหละครับ ป้อแม่ปี้น้องต้านผู้ฟังตังหลาย นะ ศาสนาพระพุทธเจ้าของเฮานี่นะ มันยังบ่สุดบ่ซ้อย คนยังนับถือ คนยังหื้อความสนใจ๋ในเรื่องศาสนาพระพุทธเจ้าของเฮานี่นะครับ เฮาบ่ต้องกั๋วว่า โอ้ มันจะมีอะหยังมาทำลายศาสนาพระพุทธเจ้าของเฮานี่ บ่มีละ เพราะว่าศาสนาของเฮานี่ดี ถ้ามันดีแล้วมันก็คือดี ใผจะมาทำลายบ่ได้ นะ ใผจะมาทำลาย ใผจะมาเอาพระอันนั้นสิก เอาตุ๊อันนั้นสิก เอาตุ๊อันนี้ลาสิกขาไล่ออกไปนะ มันไล่แค่บุคคล แต่ศาสนาพระพุทธเจ้าของเฮานี่ยังเหมือนเดิม นะ มันจะมีหลายท่านหลายคนนะครับ มาทำลายพระสงฆ์องค์เจ้าของเฮานี่ ใส่โต้ษใส่หยังเปิ้นกา เปิ้นอย่างอั้นอย่างอี้นะ ไล่เปิ้นลาสิกขาบทกั๋น อันนั้นมันเป๋นแค่ตั๋วบุคคล แต่ศาสนาพระพุทธเจ้าของเฮานี่สุดยอดเลย ยกนิ้วโป้งหื้อเลยว่าบ่มีใผทำลายได้ มันทำลายแค่ตั๋วบุคคลนะ นะครับ ศาสนาพระพุทธเจ้าของเฮานี่จะต้องอยู่ต่อไป อยู่ในจิตในใจ๋ของคนปื๊นบ้านล้านนาของเฮานี่ นักศีลนักบุญนะครับ หรือว่าแฟนรายก๋านป้อจ๋ารย์ป้อหนานไกรสอนนี่ บ่มีทางตี้เขาจะมาเปลี่ยนแปลงได้ว่า เออ สูไปนับถือศาสนานี้เน่อ บ่มีทาง มันอยู่ในจิตในใจ๋แล้ว ฝังจิตฝังใจ๋มาแต่โบราณกาลละ ศาสนาพระพุทธเจ้าของเฮานี่นะครับ มันเป๋นรูปธรรมเลยนะ หันผลนะ เวลาใผใส่บาตรญาติโยม ใผทำบุญทำตานเนี่ย มันจะอยู่สุขสบาย อยู่ร่มเย็นเป๋นสุขนะครับ เฮาไหว้เฮาสา สวดมนต์ไหว้พระหยัง เฮาใส่บาตรหื้อกับพระสงฆ์องค์ข้าเจ้า เฮาไปฮ่วมงานกฐินผ้าป่าตังใด สร้างวัดสร้างวาหยังตังใดเนี่ย มันเป๋นบุญตังนั้นเลยนะครับ เป๋นบุญ บ่าเดี่ยวมันง่ายอะ เหมาะ ก๋านตี้ว่าจะไปถวายปัจจัยอย่างสักอย่างนะ มันมีเลขบัญชีหรอ มันอย่างมาง่ายเนาะ ของป้อหนานนี่ก็มีนี่ ถ้าใผจะบริจาคตี้ไหนสักตี้นะ ขอเลขบัญชี กดโทรศัพท์ แต๊กๆๆๆ ก็เดี๋ยวไปหาเปิ้นปู้นละนะ บอกเลขบัญชีมา บอกจื้อธนาคารมา เฮากดตี้มือถือเฮานี่ มันเป๋น เปิ้นฮ้องหยัง เน็ตแบงก์ เน็ตมือถือเนี่ย เฮาส่งไปได้เลย วันนี้เฮาจะบริจาควัดฝายหิน 300 นะ เฮาไปผ่อเลขบัญชีแล้วกดเข้าไป แล้วก็ตี้สำคัญก็จื้อธนาคารโดย ธนาคารกรุงไทยเนาะ บัญชีนี้ ถ้าเฮากดเลขปุ๊บเนี่ย จื้อมันจะขึ้นเลย สมมุติว่าจื้อของสถานีวัดฝายหิน มันก็จะขึ้นสถานีวัดฝายหิน เฮาบริจาคละนะ มันจะขึ้นเลย ง่ายแต๊ๆ เลย บ่มีตี้ว่าเฮา ใผจะมาเอา มาโลภมาโกงเฮาบ่ได้ เพราะว่ามันมีรหัสตึงหกเจ็ดตั๋วเนาะ เอาง่ายแต๊ๆ เลย เฮาจะบริจาค สมมุติว่าฟังวิทยุ 104 อยู่เนาะ เฮาฟังตุ๊เจ้าอู้เนาะ เอา อาตมาจะสร้างก๋ำแปงเน่อ ใผจะอัน ฮ่วมบุญก็เอาหมายเลขบัญชีนี่นะ กดเข้าไปเนี่ยมันจะออกจื้อวัดนั้นเลยนะ แค่ตั๋วเลขครบนะครับ จื้อวัดนั้นก็จะขึ้นทันทีนะ และอย่างสถานีวิทยุของเฮาเนี่ยนะ วัดฝายหินนี่นะ เฮากดเลขบัญชีเข้าไปปุ๊บ เฮากดจ๋ำนวนเงินเหียนะ แล้วเฮาก็แชร์สลิปไว้เหีย มันจะขึ้นมาทันที แล้วเฮาก็ส่งสลิปไปหื้อตางไลน์ หื้อกับต้านผู้นั้น ว่า เออ ได้ยื่น ได้บริจาคแล้วเน่อ ได้ฮ่วมบุญแล้วเน่อ อี้นะ มันง่าย ป้อแม่ปี้น้องต้านผู้ฟัง ง่ายจริงๆ นะ ก๋านบริจาคกั๋นตึงวันนะ บ่ต้องเอาสตางค์ไปยื่นไปหยังละ กดเอามือถืออย่างเดียวนะครับ เฮาบ่จ๋ำเป๋นต้องว่าเฮาจะไปเบิกสตางค์ก่อนแล้วไปถวายตุ๊เจ้า บ่ต้องนี่นะ แล้วมันดีแหมอย่างนึ่ง อย่างป้อหนานฮ่วมกิ๋นฮ่วมตานอย่างนี้นะ เปิ้นจะขอจื้อตี้อยู่ เปิ้นจะส่งใบอนุโมทนามาหื้อตวยทีหลัง เปิ้นส่งจดหมายใบอนุโมทนามาหื้อตวย ว่า เออ ป้อหนานได้บริจาค 1,500 บาทเน่อ อี้นะ เออ มันจะมีใบอนุโมทนามาหื้อตวยนะครับ อันนี้แหละครับ ป้อแม่ปี้น้องต้านผู้ฟัง มันเป๋นยุคสมัยตี้สุดยอดเลยนะครับ เป๋นสิ่งดีๆ เฮาเป๋นป้อน้อยป้อหนาน เฮาก็ต้องต๋ามทันหื้อทัน เปิ้นมีอะหยังตังใด เปิ้นทำอะหยังตังใด เฮาก็ทำหื้อทันเปิ้นนะ นะครับ ก็เป๋นสิ่งดีนะครับ เหลือเวลาแหม 4 นาทีเนาะ จะได้คืนเวลาหื้อตางสถานีเปิ้นไปนะครับ ก็มาฟังกั๋นเน่อ ป้อแม่ปี้น้องต้านผู้ฟังตังหลาย มาฟังป้อหนานนะครับ ทุกวันอาทิตย์นะครับ เวลา 8 โมงเถิง 9 โมง ก็มาฟังกั๋นได้นะครับ ก็เป๋นสิ่งดีๆ ใผจะมาบ้านป้อหนานก็น้อมเจิญเน่อ ใผจะมาหดน้ำขมิ้นส้มป่อย มาปู๋จาเตียนก็น้อมเจิญนะ เป๋นสิ่งดีๆ ตังนั้นเลย บ้านป้อจ๋ารย์ป้อหนานไกรสอนนี่ ยินดีต้อนฮับทุกท่านทุกคนนะครับ ตี้อยู่ในปื๊นบ้านล้านนา เป๋นแฟนรายก๋านป้อจ๋ารย์ป้อหนานไกรสอนนะ ก็น้อมเจิญกั๋นเน่อ สิ่งดีๆ นะครับ ตี้ป้อหนานไกรสอนได้เยียะได้ทำนะครับ ได้มอบหื้อกับป้อแม่ปี้น้องต้านผู้ฟังตังหลายตี้ได้มาบ้านป้อจ๋ารย์ป้อหนานไกรสอนนะ เป๋นไข้บ่หายเจ็บป่วยหยังตังหลาย มาหดน้ำขมิ้นส้มป่อย ลดเคราะห์ลดภัย ต๋ามเตียนโชคเตียนลาภ ต๋ามเตียนลดเคราะห์อย่างนี้ อันนี้มันเป๋นของเก่าล้านนา ป้อแม่ปี้น้องต้านผู้ฟัง มาหามื้อจันทร์วันดี จะเป๊กตุ๊บวชพระ เอิ้นบ้านใหม่ ยกเสาเอก กิ๋นแขกแต่งงาน ฮ้องขวัญแต่งงานนี่ โทรมาหาป้อจ๋ารย์ป้อหนานไกรสอนนี่นะ เบอร์เก่าเบอร์เดิมนั่นนะ อันนี้แหละครับ ป้อแม่ปี้น้องต้านผู้ฟังตังหลายนะ มาฟังรายก๋านสะปะเรื่องเมืองล้านนานะครับ ของป้อจ๋ารย์ป้อหนานไกรสอนเน่อนะครับ เหลือเวลาแหม 3 นาที ท้ายรายก๋านนี้ก็ฟังซอกั๋นไปเน่อ แล้วถ้าได้ไปเถิงเวลาแล้ว อาจ๋ารย์ก็จะตัดรายก๋านออกตันที ป้อหนานจะส่งท้ายด้วยก๋านเปิดซอนะครับ เดี๋ยวพระอาจ๋ารย์ได้เวลาเปิ้นก็จะตัดเองเนาะ มาฟังซอกั๋นเน่อ วันนี้ยกมือ 10 นิ้วไหว้สาลาไปก่อนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104